హాయ్ నమస్తే అండి, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు మీకు నేను టమాటా ఉప్మా చేసి చూపిస్తానండి. టమాటా ఉప్మాకి కావాల్సిన వస్తువులు: ఉప్మా రవ్వ అండి అరకప్పు, టమాటా రసం, ఆయిల్, పచ్చెనగపప్పు, ఆవాలు, మినపప్పు, జీలకర్ర, పల్లీలు, ఆనియన్, పచ్చిమిర్చి, కరివేపాకు. ఇప్పుడు చేసే విధానం చూడండి. పాన్ పెట్టుకొని స్టవ్ మీద ముందుగా ఆయిల్ వేసుకోవాలి. టమాటా ఉప్మా చాలా బాగుంటుందండి. ఇప్పుడు పచ్చిశనగపప్పు, మినపప్పు, ఆవాలు వేసుకోవాలి, జీలకర్ర, ఇందులో పల్లీలు కూడా వేసుకోవాలండి. పల్లీలు ఎర్రగా వచ్చే వరకు వేయించాలి. వేసుకోండి. ఇప్పుడు ఆనియన్, కరివేపాకు వేసుకోవాలి. ఇవి అన్నీ ఎర్రగా వేగే వరకు వేయించుకొని టమాటా ఉప్మా చాలా బాగుంటుందండి. మీరు ట్రై చేస్తారని మీకు చూపిస్తున్నాను. రవ్వ ఉంది కదండి, ఇందులోనే కొంచెం పసుపు వేస్తాను. కొంచెం పసుపు, సాల్ట్ కూడా ఇందులోనే వేసిస్తున్నాను. ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ఇవి కొంచెం బాగా ఎర్రగా వాడే వరకు వేయించుకోవాలి. వేసేయండి. ఇప్పుడు ఇందులో రవ్వ పోసుకొని ఫస్ట్ వేయించుకోవాలి బాగా. ఇది కూడా కొంచెం ఎర్రగా వచ్చే వరకు బాగా వేయించాలి. చాలా బాగుంటుందండి ఈ ఉప్మా. మీరు తయారు చేసుకోండి, ట్రై చేయండి, ట్రై చేసి చూడండి. టమాటా ఉప్మా అంటే టమాటాలు ముక్కలుగా కట్ చేసుకుని వేసేది కాదండి. కొంచెం రసం తీసి పెట్టుకొని టమాటా రసం వేసుకోవాలి. ఐదు నిమిషాల్లో అయిపోతుంది. ఇప్పుడు టమాటా రసం వేసేసుకోవాలి. ఇప్పుడు వాటర్ కూడా కొంచెం బాగా ఏడు చేసి పెట్టుకున్నామండి. చూసారు కదండి, రవ్వ అరకప్పు అయితే కప్పు వాటర్ పోసుకోవాలి. చూడండి ఎలా ఉందో టమాటా ఉప్మా.
కొంచెం సేపు ఈ వాటర్ అంతా తగ్గే వరకు స్టవ్ మీద చూడండి. టమోటా ఉప్మా తయారైపోయింది. 5 నిమిషాలు కూడా పట్టలేదండి. మీరు ట్రై చేయండి. ఇప్పుడు స్టవ్ ఆపేస్తున్నామండి. చూడండి ఎలా ఉందో టమోటా ఉప్మా. చూసారు కదండి చేసే విధానం. అందులో ఏమి వస్తువులు వేసి చూసారు కదండి. మీరు తయారు చేసుకోండి. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకొని మీ ఫ్రెండ్స్కి షేర్ చేయండి, లైక్ చేయండి. మళ్ళీ ఇదే ఛానల్లో కలుసుకుందామండి. బాయ్ అండి.